తూర్పు మధ్య బంగాళాఖాతంలో ఏర్పడిన దానా తుఫాన్ ఏ క్షణమైన తీవ్ర తుఫాన్గా బలపడే అవకాశం ఉందని ఐఎండీ తెలిపింది. దీని ప్రభావంతో ఇవాళ రేపు ఉత్తరాంధ్రలోని పలు ప్రాంతాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం వెల్లడించింది. శ్రీకాకుళం, విజయనగరం, మన్యం, అల్లూరి, విశాఖ, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లోని కొన్ని ప్రాంతాల్లో తేలికపాటి నుంచి మోస్తారు వానలు పడతాయని పేర్కొంది. For more updates, please do subscribe to Vamsi TV channel.